朝早未到9點，過程一早被一場春雨打濕，但都冇咗我哋出發白底號嘅5段登獅子山同筆架山雙峰嘅計劃。港鐵嚟到沙田圍站，由 B 出口出，行過馬路對面，穿過博康村，出到水泉澳街，往右邊向上行。此時雨勢稀微，但路面已經濕晒。接入福泉街，行前少少，右手邊轉入去，行過十口，行上斜坡，大地俾雨水滋潤，草木更顯翠綠，生機勃發。穿過馬鞍山郊野公園呢個木門，就正式踏上呢條千年嘅慈沙古道。雨水蕩盡射塵，山林清新宜人。一路上細雨喺我面龐輕舞，更真切感受到與自然嘅肌膚之親，身心輕鬆出到12分。左手邊出去有廁所同士多，好做休整。而慈雲山獅子亭就係幾條行山徑嘅交匯處，供行山友休憩。心攜虔誠之心向前行，右手邊見到上獅子山嘅木牌，行入獅子山郊野公園嘅山徑，我哋就開始咗獅子山朝聖之旅。呢度亦係麥理浩徑5段嘅起點。山路崎嶇，山級陡峭，雨後更加濕滑難行，但帶住無畏艱難、勇敢攀登嘅獅子山精神，向住香港人心中嘅呢座精神豐碑上攀。空山新雨後，煙雨朦朧，雨中行山，我哋唔係癲，而係農民。繼續沿住獅子山方向前進，嚟到山腰觀景台，駐足凝望雲霧籠罩下嘅沙田市區，感受到久違嘅心靈寧靜。繼續沿住山徑上攀，已經未撥開雨霧，帶住歡笑，攜住理想，踏平崎嶇，終於嚟到獅子山上。山中杜鵑花盛放如火，而前面獅子頭匿於雲霧中，似猶抱琵琶半遮面嘅少女，嬌羞而柔美。行過平緩下凹嘅獅背，上獅頭點呢段要攀岩上去，路程雖短，但山岩嶙峋陡峭，需小心而上。雨中登獅子山，每一步都格外艱難，但正係呢種艱難，讓登頂變得更加可貴。雖然無所山巔，咩都睇唔到，但亦俾咗我獨特嘅體驗，去重新審視自然，重新審視自己。無論陽光明媚定係雨水紛飛，自然都有無窮嘅美。只要我哋敞開心扉，就可領略到。行落獅子頭，向前沿住九龍坳方向落山。此時山風漸起，吹散咗山中霧氣。本嚟單調嘅山野、山石及山徑，好似加咗層水光濾鏡，瞬間變得鮮活。山中有棵大樹，樹下有塊巨石。企上巨石，成片九龍市區靜靜地喺眼前展開。遠處嘅香港島亦喺山海中浮沉，同此刻山中嘅寧靜及內心嘅安靜，共譜出一首動人嘅樂曲。再填上我哋大家用艱辛努力寫落嘅不朽香港名句，成為一本獅山名曲。繼續落山啦，經過風雨亭，前面就係九龍坳休憩亭。喺度解決咗午餐，就繼續向筆架山方向前進。此時山中風勢好大，大家都添心如虹，繼續沿住麥理浩徑第5段行上筆架山。筆架山相對冇咁斜，大家腳步與心情一樣輕鬆，好快就嚟到筆架山觀景台。此時天氣明朗，遠處獅子山恢復咗雄壯嘅身姿，於高處鎮守住香港嘅安寧與繁榮。繼續落山啦，行到呢個信號站，沿住麥徑5段一路落去。雨後山間，萬物精靈蘇醒，野花綻放鮮豔。無論橫過幾條齊整嘅水泥路，不改方向，一路沿住麥理浩徑5段向前。山中蝴蝶翩跹，鳥語低鳴，成群馬騮都嬉戲於林間。山野中充滿晒生機，而我心中嘅快樂同對美好生活嘅憧憬亦喺度瘋長。行出咗呢個鷹巢山自然徑嘅木門，就行出咗獅子山郊野公園範圍。
轉右行過 M115 標距柱，嚟到大埔路呢個路口，就行完麥理浩徑5段全段啦。過馬路對面，斜右前方行入金新道，呢度就係金新郊野公園地界啦。而嚟到呢度，梗係要順便去探下百年九龍水塘啦。當年英國工程師用2000噸花崗岩砌成呢座液態金山，今時今日仍為九龍居民供緊水，亦係成山馬騮嘅生命之源。指尖摸過主壩麻石接縫，冰涼觸感直通1910年。1925年省港大罷工，罷工者將閘縫鐵鏈焊死。二戰日軍佔領期間，水塘地暗渠成游擊隊混入密度。1948年，水塘苦力由呢度擔水泥上筆架山，依家係麥理浩徑6段嘅起點，成為咗一眾行山友及山中馬騮大王嘅領地。原嚟九龍水塘係一本香港教科書，講緊歷盡劫波仍生生不息嘅獅子山精神。行返大埔路，喺九龍水塘巴士站搭72號巴士去深水埗站。搭上地鐵嗰陣，諗起陳果嗰套香港製作，呢座城嘅魔力就係喺最濕滯嘅角落都能炸出光。落雨又如何？撐過緩隙，自有晴天。